ากพริกนี่ เฮาปลูกเทื่อเดียวนี่ เฮาเก็บได้ยาวครับ ถ้าเฮาดูแลดีๆ เนาะ เก็บได้ยาวอยู่ อย่างที่ผมเก็บอยู่นี่ก็ โอ้ย มันปลูกตั้งแต่ปลูกมา ตั้งแต่ช่วงที่เก็บผลผลิตมานี่ก็ 6-7 เดือนแล้วเด้ล่ะ ก็ยังมีให้เก็บอยู่เนาะ นี่หน่วยก็มีอยู่ มันอยู่ที่การดูแลของเฮา แต่ว่าเดี๋ยวนี้ก็เริ่มจะโทรม มันหลายต้นมันก็เสียหาย แต่ว่ามันก็มีต้นใดมันงาม มันก็มีหน่วยให้เฮาเก็บเรื่อยๆ เนาะ สำหรับพริกนะ มันก็เหมาะอยู่ ปลูกไว้พอได้กินจั่งซี้นะ เฮาก็ปลูก เหลือค่อยขายเนาะ ขายก็ตลาดก็ในหมู่บ้านเฮานั่นแหละ ขายนำหมู่บ้านเฮา เพิ่นมาสั่ง ปานนี้ก็เพิ่นมาสั่ง ผมก็เก็บให้เพิ่น ว่าแต่จะสั่งบ่หลายดอก เขาก็เก็บไปกินไปหยังเขาจั่งซี้นะ เขาก็เอาไปกิน เขาก็เก็บไปจั่งซี้นะ เก็บไปตามเพิ่นสั่งจั่งซี้นะ มันก็พอได้อยู่ ว่าแต่จะสำหรับพริกเนาะ เก็บไป